పశువుల్ని పెంచేటప్పుడు చాలామంది తెలుసో తెలియకో వాటికి రకరకాల మందులు లేకపోతే కాల్షియం అని మినరల్ మిక్చర్ అని ఇలా వాడుతూ ఉంటారు. ఎప్పుడు వాడాలి ఎలా అనేది రైతులు ఆ విషయంలో కూడా కొంత అవగాహన కలిగి ఉండాలి. వారి ప్రాంతంలో అక్కడ ఉండే పశువుల్లో ఏ సీజన్లో ఏ రకమైన కడుపులో పాములు లేకపోతే జలగలు ఉంటాయో వాటికి సంబంధించిన ఆ మందుల్ని అక్కడ డాక్టర్ గారి పర్యవేక్షణ మేరకు వాటి శరీర బరువుకి ఎన్ని మిల్లీగ్రాములు వాడాలనేది డాక్టర్ గారు చెప్తారు. దాని శరీర బరువుకు సరిపడా అప్పటి అవసరాలను బట్టి లేదు దాని పేడ పరీక్ష రక్త పరీక్ష చేసిన దరిమల వచ్చే రిపోర్ట్ని బట్టి ఆ నట్టల నివారణ మందులు సీజన్ బట్టి వాడుకోవటం మంచిది. అలా కాకుండా వారికి తెలిసింది మెడికల్ షాప్లో తెచ్చుకున్నది లేకపోతే అంతకుముందు ఎవరో చెప్పింది ఫాలో అవటం అనేది సరైన విధానం కాదు. అలాగే పశువుల్లో ఈ మినరల్ మిక్చరు లేకపోతే కాల్షియం అనేది ఈ మధ్యలో పాల దిగుబడి పెరిగే కొద్దీ వాడాలని చెప్తున్నారని విస్తృతంగా రైతులు వారి సొంతంగా వారు వాడటం జరుగుతుంది. దానికి ఏంటంటే మినరల్ మిక్చరు అనేది విజయ డైరీ లేకపోతే కొన్ని కోఆపరేటివ్ డైరీస్ నుంచి వారు లాభాపేక్ష లేకోకుండా లాభ నష్టాలకి అతీతంగా వాళ్ళు ఇస్తున్నారు. మంచిది. అలాంటిది ఎంపిక చేసుకోవటం వల్ల రైతుకి చవకైంది, మెరుగైంది, సురక్షితమైన మందులు దొరుకుతాయి. ఇప్పుడు దొరికే కాల్షియాలు కూడా చాలా రకాల అరుకులు రైతులు పోస్తూ ఉంటారు. మంచి కంపెనీలు బ్రాండెడ్ వాడితే తప్పులేదు. లేదంటే డాక్టర్ గారి సలహా మేరకు మంచి మందుని ఇప్పుడు చెప్పిన మనకున్న ఆంధ్రప్రదేశ్లో ఉన్న ఏదైతే ఈ పాల ఉత్పత్తిదారుల సహకార సంఘాల నుంచి వస్తాయో వాటిల్లో మంచిదాన్ని సెలెక్ట్ చేసుకుని వాడుకోవటం వల్ల రైతుకి తక్కువ ఖర్చుతో అదనపు ఆదాయం ఉంటుంది. అట్లాగే అతనికి ఖర్చు కలిసి వస్తుంది. నాణ్యమైన మందును పశువుకి ఇచ్చిన వాళ్ళు అవుతారు. అదే మనకి భోజనం నచ్చకపోతే వేరే ఇంకొక ఏర్పాటు చేసుకుంటాం, ఇంకో చోటకెళ్ళి చేస్తాం ఆ పూట. కానీ మనం పెంచే పశువుకి మనం ఇచ్చే ఆహారం మన విచక్షణ మీద ఆధారపడి ఉంటుంది. మరి అలాంటి ఆహారమే అంత జాగ్రత్తగా చూసుకోవాలి అంటే మరి మెడిసిన్ ఎంత జాగ్రత్తగా చూసుకోవాలి అనేది రైతులు కూడా గమనించుకుని ఆ అవసరాన్ని బట్టి వాడుకోవటం మంచిది. అలాగే దూడల్లో కూడా ఈ నట్టల నివారణ మందు పుట్టిన వారం నుంచి వాడుతూ ఉంటారు రైతులు ప్రతి 20 రోజులకు ఒకసారి. దాంట్లో కూడా విచక్షణతో అవసరం మేరకు మాత్రమే వాటిని వాడాలి. వాటి శరీర బరువుకు సరిపడా వాడాలి. తర్వాత నీరసంగా ఉన్నప్పుడు, వాతావరణం సరిగ్గా లేనప్పుడు, విపరీతమైన ఎండగా ఉన్నప్పుడు, లేదంటే మురికి వానలో భారీ వర్షాలు పడుతున్నప్పుడు డీవర్మింగ్ నట్టల నివారణ ముందు వేయకోకుండా వాతావరణం సజావుగా ఉన్నప్పుడు వేసుకుంటాం మూలంగా ఆ పశువు శరీరం మీద ఒత్తిడి లేకోకుండా దూడలు నీరసపడి తర్వాత చనిపోయే స్థితికి చేరుకుంటాయి. కొన్ని చోట్ల ఆ మందు ఎక్కువ అవటం వల్ల, సరైన సమయంలో వేయకపోవటం వల్ల రైతులు ఆ మందు ఇచ్చేటప్పుడు కాస్త ఇది గమనించి అవసరం మేరకు అక్కడున్న దగ్గరలో ఉన్న పశు వైద్యశాలలో దాని పేడ పరీక్ష చేయించుకుని అవసరాన్ని బట్టి పశు వైద్యుని సూచన మేరకు వాడుకుంటే రైతు ఆ పశువుని చక్కగా పోషించిన వాడవుతాడు. దానివల్ల అతనికి ఆర్థికంగా ఉపయోగంగా ఉంటుంది. అధిక పాల దిగుబడి ఇచ్చే పశువు కోసం వెంపర్లాడి ఎక్కడో ఉందని పరుగులెత్తే ముందు ఆడ పశువుకు ఉండాల్సిన లక్షణాలు ఏంటి, మగ పశువుకు ఉండాల్సిన లక్షణాలు ఏంటి అనేది క్షుణ్ణంగా తెలుసుకోవాలి. అలాగే జాతి రీత్యా ఒంగోలు జాతి 9 నలుపులు ఉండాలి, 6 కొరసలు ఉండాలి, 3 బార్లు ఉండాలి. దానికి కావలసిన ముఖ్యమైన సుడులు ఉండాలి. అశుభ సుడులు ఉన్నదాన్ని తెలుసుకుని అలాంటి దాన్ని కొనుక్కోకూడదు. అది ఒంగోలు జాతికి సంబంధించి. అలా ప్రతి జాతికి కూడా నిర్దిష్టమైన లక్షణాలు ఉంటాయి. అలాగే ఆడ పశువులకు ఉండే నిర్దిష్టమైన లక్షణాలు, మగ పశువులకు ఉన్న నిర్దిష్టమైన లక్షణాలు తెలుసుకుని దాని ప్రకారంగా పశువు ఎంపిక చేసుకోవాలి. ఎందుకు అనంటే మనం ఒక పశువుని కొంతకాలం పోషించాలి, దానివల్ల మనం ఆదాయం పొందాలి. భవిష్యత్తులో ఈ భారతదేశంలో మంచి జాతి మనం మానేసినా ఇంకొకటి చేతి పెట్టినా ఆ జాతి మనగలగాలి అంటే తప్పనిసరిగా రైతులు ఈ విధానాన్ని పాటించి తీరటం వల్ల మన ఆదాయమే కాకుండా మన దేశానికి కూడా ఆదాయం సమృద్ధిగా ఉంటుంది. ఈ వృత్తిలో రాబోయే వాళ్ళు కొంతకాలం ఉండగలుగుతారు. అట్ ది సేమ్ టైం చాలామంది రైతుల దగ్గర మా దగ్గర మంచి ఆవు ఉందండి, పూటకి 7 లీటర్లు పైబడిస్తుందండి, 8 లీటర్లు ఇస్తుంది అన్నప్పుడు మీరు వెంటనే ఆ మోజులో పడి దాన్ని కొనుక్కోకుండా కాస్త అనుభవం ఉన్న రైతులను చూసుకుని ఎక్కడో ఏదో ఒక తరంలో దానికి విదేశీ రక్తం ఉండొచ్చు, లేదు వేరే జాతి పాడి సారగలిగిన వేరే దేశవాళీ జాతి రక్తం వాటిలో ఉందేమో గమనించుకుని అనుభవం ఉన్న రైతులు దాన్ని గుర్తుపడతారు. కాబట్టి అలాంటిది లేదని నిర్ధారించుకున్న తర్వాతే ఆ పశువులను కొనుక్కోవాలి. దానికోసం జాతి లక్షణాలని గమనించాలి. అలాగే పాడి సార ఉన్న ఆడ పశువుల లక్షణాలను కూడా గమనించుకోవాలి.
పాడిసారు ఉన్న లక్షణాలు ఉన్న పశువుల్ని ఎంపిక చేసుకునేటప్పుడు కూడా వాటిల్లో చాలా వరకు తన్నేయి పొడిచే ఉంటాయి. పాడిసారు ఉంటుంది కానీ దాని తండ్రి తాలూకు వచ్చిన లక్షణాల్లో పొడిచే గుణం ఉంటుంది. కొన్నింటికి పొడిచే గుణం తన్నే గుణం ఉన్న పశువు ఎన్ని పాలు ఇచ్చినప్పటికీ కూడా దాని నుంచి పాలు తీయటం అనేది ఇబ్బందికరం. కాబట్టి రైతులు అలాంటి విషయంలో జాగ్రత్త పడాలి. అలాంటి దాన్ని వేరే వాళ్ళకి అమ్మటం కూడా అది అంత మంచి పద్ధతి కాదు. అందుకని పాలిచ్చే పశువు పొడిచేదై ఉండకూడదు, పాలిచ్చే పశువు మరీ మెతగా కూడా ఉండకూడదు. కాస్త కరుపు లక్షణాలు కలిగి ఉండాలి. ఎందుకంటే దానికి మగదూడ పుట్టిందనుకోండి, అది మరీ చురుకుగా లేకపోతే, చలాకీగా లేకపోతే ఎవరైనా బండి కట్టాలనుకున్నా కూడా ఇబ్బంది ఉంటుంది. కాబట్టి రైతులు దీన్ని కూడా దృష్టిలో పెట్టుకోవాలి. అలాగే ప్రథమ చికిత్సకు సంబంధించి చాలామంది రైతులు నన్ను ప్రాణం మీదకి వచ్చిన తర్వాత అడుగుతూ ఉంటారు ఏం చేయాలి అని. ఒక పశువుని మనం మేపేటప్పుడు దానికి ఎలాంటి ఆహారం ఇవ్వాలి అని అనేది ముందు గుర్తుంచుకోవాలి. ఆహారాన్ని పశువులకి అజీర్తి అనేది మానవుల వల్ల కలగజేయబడిన వ్యాధి అని అనేది ఈ పశువుల శరీర అంటే ఈ ఆహార దీనికి సంబంధించిన శాస్త్రవేత్త ఎప్పుడూ చెప్పారు. మనకి ఈ విషయాన్ని డాక్టర్ దొడ్డపనేని ప్రసాద్ గారు ఆయన పుస్తకంలో మాకు అప్పట్లోనే రాసింది బాగా గుర్తొస్తూ ఉంటుంది నాకు. పశువులకు అజీర్తి అనేది మానవుల వల్ల కలగజేయబడే వ్యాధి, ఎటువంటి సందేహం లేదు దీంట్లో. ఎందుకనంటే మనం పెట్టే ఆహారంలో ఎక్కువైనప్పుడు ఆమ్లజనిత అజీర్తి, ఎసిడిక్ ఇండైజేషన్, అలాగే క్షారజనిత అజీర్తి అనేది ఎక్కువ వస్తూ ఉంటాయి. ఆల్కలైన్ ఇండైజేషన్ అనేది ఇది రాకోకుండా ఎక్కువ మంది ఇప్పుడు ప్రస్తుతం రేషన్ కార్డు మీద బియ్యం వస్తాయి చాలామందికి, అవి తినరు, ఉడకబెట్టి పశువులకు పోస్తారు. దానివల్ల ఆమ్లజనిత అజీర్తి ఏర్పడుద్ది, దాని కడుపు ఉబ్బిపోద్ది, విపరీతంగా సిమెంట్ రంగులో పారేస్తాయి. రక్తంలో ఆ ఆమ్లజ తత్వం పెరగటం మూలంగా పశువు కడుపు ఉబ్బి కళ్ళు ఎర్రబడి నూటముడు సొంగకారి చచ్చిపోయే పశువులు కూడా మనకు చూస్తూ ఉంటాం. బజార్లో భోజనాలు వండిన తర్వాత ఎక్కువ మంది చేయకపోతే కళ్యాణ మండపాలు బయట పారబోసినప్పుడు లేదంటే ఫంక్షన్లు జరిగినప్పుడు పోస్తూ ఉంటారు. అవి తిన్న పశువుల్లో మాకు మచిలీపట్నంలో ఈ లక్షణాలు ఉన్న పశువులు అప్పుడప్పుడు రోడ్డు పక్కన కనపడి ఆ యజమాని గుర్తించగా వదిలేసినప్పుడు చనిపోయిన సందర్భాలు చూస్తూ ఉంటాం. ఇలాంటి పశువులకి ఇమీడియట్గా దాని శరీర బరువును బట్టి మన వంట దగ్గర దొరికే సోడా బైకార్బ్ అంటే వంట సోడా, తినే సోడా ఉప్పుని సుమారుగా 100 గ్రాముల నుంచి దాని అవసరాన్ని పై వరకు ఇవ్వచ్చు. అది పశు వైద్యుని సలహా మేరకు ఇవ్వటం వల్ల ముందు డాక్టర్ గారు వచ్చే వరకు దాన్ని కాపాడిన వాళ్ళు అవుతారు. అలాగే పశువులకి మీ ప్రాంతంలో వచ్చే జబ్బుల గురించి మీరు అవగాహన పెంచుకుని అవి ఏ సీజన్లో వస్తాయో తెలుసుకుని, ఉదాహరణగా కుందేటి వరి వ్యాధి ఫిబ్రవరి నెల నుంచి ఒక్కొక్క ప్రాంతంలో ఒక్కొక్కలాగా వస్తూ ఉంటుంది. అలాగే జూన్ జూలైలో ఉధృతంగా వర్షం పడిన తర్వాత పచ్చిగడ్డి పెరిగిన తర్వాత వస్తూ ఉంటుంది. వచ్చినప్పుడు ఈ వ్యాధికి సంబంధించిన ఉధృతి ఉంటుంది, ఈ ఏరియాలో ఇది వస్తుందని తెలిసినప్పుడు ముందస్తుగా వాటికి కూడా మంచి మందులు వచ్చినాయి, వేయించుకోవటం చాలా మంచిది. ఇలాంటి ముందస్తుగా నివారణ తీసుకోవడం వల్ల ఆర్థికంగా నష్టపరిమితి అనేది రైతులు కుదించుకోవచ్చు. పెద్ద పెద్ద డైరీ ఫారాల వారికి ఇది బాగా ఉపయోగపడుతుంది. అలాగే కొన్ని ప్రాంతాల్లో పారాఫైలేరియా అనేది లోతట్టు ప్రాంతాల్లో చాలా ఎక్కువ ఉంటుంది. అలాంటి చోట డాక్టర్ గారి సలహా మేరకు ఆ కాళ్ళు వాపులు రావటమో, ఒంటి మీద చర్మ వ్యాధి రావటమో వచ్చినప్పుడు ముందస్తుగా టీకాలు వేయించుకోవటం చాలా మంచిది. అలాగే తెల్ల పశువుల్లో దూడల్లో వచ్చే గజ్జి మొదటి నెలలో బొడ్డు దగ్గర కంటి చుట్టూత నల్లగా రోమాలు ఊడిపోయి వెంట్రుకలు ఊడిపోయి ఆ చర్మం కనిపిస్తూ ఉంటుంది. అలాంటి దానికి కూడా ముందస్తుగా మన ఏరియాలో లేకపోతే మన దూడల్లో ఇంతకుముందు ఇది గమనించామనుకున్నప్పుడు దానికి సరిపడా ఇంజక్షన్ చేయించుకోవడం కూడా చాలా అవసరం. దాని మూలంగా ఆర్థికంగా నష్టపోము, దేశానికి మనం కొంత ఆర్థికంగా వెసులుబాటు కల్పించిన వాళ్ళం అవుతాం. మనం చేసే ఈ చిన్న పని చాలా ఉపయోగంగా ఉంటుంది. నమస్కారం, నా పేరు పంచకర్ల విష్ణువర్ధనరావు, అరిసేపల్లి గ్రామం, మచిలీపట్నం మండలం, కృష్ణా జిల్లా. నేను రైతు కుటుంబం నుంచి వచ్చిన వాడిని. వ్యవసాయం ప్రస్తుతం నా వృత్తి, అది ప్రకృతి వ్యవసాయం. గో ఆధారితంగా వ్యవసాయం చేసుకుంటూ పండిన ఉత్పత్తిని స్వయంగా మార్కెట్ చేసుకుంటూ ఉంటాను. దానితో పాటు ఉపవృత్తిగా పశుసంవర్ధక శాఖలో గోపాలమిత్రగా గత 23 సంవత్సరాలుగా పనిచేస్తున్నాను. నేను నాకున్న చిన్నప్పటి రైతు కుటుంబం నుంచి వచ్చిన రీత్యా పశువులంటే చాలా ఆసక్తిగా ఉండేది. ఆవుల్ని గేదెల్ని చిన్నప్పటి నుంచి గమనిస్తూ ఉండేవాడిని. అలాగే మా ఊళ్ళో పెద్ద రైతుల దగ్గర మంచి జాతి ఆవులు, గేదెలు, అలాగే మా ఊళ్ళో అచ్చుపూసిన పెద్ద ఆబోతు, అందంగా హుందాగా చక్కగా ఎవరిని పొడవకోకుండా నిదానంగా ఉండే ఆబోతు ఒకటి ఉండేది. నాకు చిన్నప్పటి నుంచి వాటిని చూసిన దాని మీద ఈ పశువులు అంటే చాలా ఇంట్రెస్ట్తో ఉండేవాడిని. నేను 1990లో మా నాన్నగారు చనిపోవడంతో
అనుకోకుండా వ్యవసాయం చేయాల్సి రావాల్సి వచ్చింది. అలాగే పశుపోషణ కూడా మాకు కుటుంబ వృత్తిగా ఉండేది కాబట్టి దానిలో నేను కొనసాగుతున్నాను. ఏదైనా పశువులకు తేడా వస్తే దానికి వైద్యం చేయించడం తలకు మించిన భారంగా మారిన పరిస్థితుల్లో నేను ఈ వృత్తి రీత్యా ప్రథమ చికిత్స నేర్చుకున్నాను. నేర్చుకున్న తర్వాత 96లో జిల్లా గ్రామీణాభివృద్ధి సంస్థ తరఫున వాలంటరీ వెటర్నరీ వర్కర్ ట్రైనింగ్ చేసిన తర్వాత 2000లో ఈ గోపాలమిత్ర పథకం అమల్లోకి వచ్చి మళ్ళీ మాకు ఒక 4 నెలలు ట్రైనింగ్ ఇచ్చి కృత్రిమ గర్భోత్పత్తి కోసం ప్రభుత్వం అన్ని సౌకర్యాలు మాకు సమకూర్చింది. అప్పట్లో నాకు చిన్నప్పటి నుంచి ఉన్న ఈ అభిరుచి రీత్యా అప్పుడున్న పరిస్థితుల రీత్యా ఈ ఒంగోలు జాతి పశువులని రైతులు ట్రాక్టర్లు రావడంతో తక్కువ ధరకే గిత్తల్ని అమ్మేసుకోవటం, ఎద్దు బళ్ళకు దూరం అవటం, పాలిచ్చే ఆవుల్ని అవి సరిగ్గా ఇవ్వటం లేదని అమ్మేసుకోవటం చేస్తుంటే బాధ కలిగి ఈ ఆవుల్లో పాలసార ఎందుకు పెంచకూడదు అని చెప్పి మొదలు పెడితే అప్పట్లో గుంటూరు డిపార్ట్మెంట్ నుంచి ముందు పశుసంవర్ధక శాఖ నుంచి ఇచ్చిన సమయంతో పాటు గుంటూరు లాంగ్ ఫారంలో అక్కడికి వెళ్ళి నా ఆసక్తితో మంచి పాల దిగుబడి ఉన్న గిత్తల నుంచి సేకరించబడిన వీర్యాన్ని ఈ చుట్టుపక్కల ఉన్న ఒంగోలు జాతి పశువుల మీద వాడినప్పుడు అవి చూడు కట్టి 10 నెలల తర్వాత ఈని 4 ఏళ్ల తర్వాత 10 నెలల తర్వాత దూడలు పుట్టి ఆ దూడలు పెద్ద అయ్యి సుమారుగా 4 ఏళ్ల తర్వాత 5 సంవత్సరాల్లో ఈని ఆ దూడలు తల్లి కంటే ఎక్కువ పాలు దిగుబడి పెరగటం, పశువు నాణ్యత పెరగటంతో నాకు ఇంకా ఇంట్రెస్ట్ పెరిగి అప్పటి నుంచి మొదలుపెట్టి ఇప్పటికీ ఈ ఒంగోలు జాతిలో ఆసక్తి ఉన్న రైతు పశువులకు మంచి వీర్యాన్ని అందుబాటులో ఉన్న వీర్యాన్ని తీసుకొచ్చి 2 లీటర్లు ఇచ్చే పశువు నుంచి ప్రస్తుతానికి 5వ తరం 6వ తరం దాటేసరికి 5 లీటర్ల పాల దిగుబడి ఇచ్చే పశువులు తయారైన చక్కగా ఉన్నంతలో ఈ పశువులు పెంచే రైతులకు బాగా పాలిస్తున్నాయి. అలాగే వీర్యం ఉపయోగించినప్పుడు మన ఆంధ్రప్రదేశ్ పరిశోధనా స్థానంలో కానీ గుంటూరు లాంగ్ ఫారంలో శ్రీ వెంకటేశ్వర వ్యవసాయ విశ్వవిద్యాలయం లాంగ్ ఫారం వారి నుంచి కానీ చక్కటి మగ పశువులు ఇప్పుడు మనకి అందుబాటులో ఉన్నాయి. రైతువారీగా మేపి మంచి లక్షణాలు ఉన్న పశువుల వీర్యం అందుబాటులో ఉంది. కాబట్టి ఎంపిక చేసుకున్న ఆడ పశువుకి మీ పశువు రంగుకు సరిపడా అక్కడ చేయబోయే ఏ అందుబాటులో వీర్యం ఉందో చూసుకుని, ఏ పశువు వీర్యం ఉందో చూసుకుని రైతు ఎంపిక ఈడు జోడు అని అంటారు. కాబట్టి మీ గిత్తకు సరిపడా జోడు ఉన్న గిత్త ఫోటో చూసుకుని, ఇప్పుడు ఫోటోలు కూడా అందుబాటులో ఉన్నాయి కాబట్టి ఆ నెంబరు వీర్యాన్ని ఉపయోగించుకోవాలి. అలా మీరు చేయించుకున్నప్పుడు అది చూడుగట్టినప్పుడు సాధారణంగా ఆవుల్లో 9 నెలల 9 రోజులు అనేది చూడుకాలంగా చెబుతారు. కానీ జాతిని పెట్టి 9 నెలల 18 నుంచి 9 నెలల 22 రోజుల వరకు కూడా హెవీ సైజు పెద్ద సైజు ఒంగోలు ఆవుల్లో సమయం తీసుకుంటే కొన్నింటికి ఇంకా 2 రోజులు అదనంగా కూడా తీసుకోవచ్చు. అలా చేసినప్పుడు ఆ పుట్టిన దూడలో పుట్టిన వెంటనే జాతి లక్షణాలు కొన్ని మనకి ప్రస్ఫుటంగా తెలుస్తాయి. వాటిని ఎంపిక చేసుకుని ఒక పశువు నుంచి ఒంగోలు ఆవు సుమారుగా ఒక 15 ఈతలు ఏనింది అనుకుంటే వాటిలో 7-8 మగయి, వాటిలో మిగిలిన ఆడవి పుట్టినప్పుడు వీటి నుంచి నేను ఇప్పుడు చెప్పిన లక్షణాలు ఉన్నాయి. సుమారుగా 2-3 వస్తాయి, అన్నీ మళ్ళీ రావు. అలా పుట్టిన దూడని మళ్ళీ ఎంపిక చేసుకుని ఇందాక చెప్పిన పద్ధతిలోనే మంచి జాతి లక్షణాలు ఉన్న పశువు వీర్యాన్ని దీని తల్లికి తండ్రికి మేర రకం 6 తరాల్లో లేని మళ్ళీ వేరే గిత్త నుంచి తెచ్చుకున్న వీర్యాన్ని ఉపయోగించినప్పుడు 2 లీటర్లు ఇచ్చే పశువు 2.5 నుంచి 3 లీటర్లకి దాని దూడ పాలిస్తే మళ్ళీ అది పెద్ద అయిన తర్వాత దానికి ఒంగోలు శమనం చేసినప్పుడు 4 లీటర్లకి 3.5 లీటర్లకి వెళ్తాయి. 3వ తరం తర్వాత చక్కటి ఒంగోలు లక్షణాలు దేశవాళీ పశువులో కూడా ఒంగోలు శమనం ఉపయోగించి పుట్టిన పెగి దూడకి మళ్ళీ అది పెద్ద అయిన తర్వాత పుట్టిన దూడకు చూస్తే 3వ తరానికి మంచి ఒంగోలు సైజులు కనిపిస్తాయి. ఆవుల్ని దేశవాళీ ఆవుల్ని ఒకప్పుడు బయట మేతకు తోలేవాళ్ళు, ప్రస్తుతం బయట మేతకు తోలే అవకాశాలు లేవు. ఇదివరకు పుష్కలంగా ఒరిగడ్డి దొరికేది, ప్రస్తుతం అంతా కంబైన్డ్ హార్వెస్టర్లతో వరి గడ్డి కొరత మొదలైంది. లేదు, దాని ద్వారా వచ్చిన గడ్డి మనం పశువులకు వేస్తున్నాం. అలాగే కట్టే చోటు గచ్చు మీద కట్టేస్తున్నాం. కనీసం పగలన్నా వాటిని బయట మంచిగా వాటికి నచ్చిన చోట మామూలు నేల మీద కట్టి కాసేపు తిరగటానికి అవకాశం ఉండి స్వేచ్ఛగా తిరగనిచ్చి రాత్రిపూట ఎలాగూ బురద అవుతుంది కాబట్టి గచ్చు మీద కట్టేసినా పర్వాలేదు. కానీ స్వదేశీ ఆవుల్ని విదేశీ విధానంలో పెంచడం అనేది ప్రస్తుతం రైతులు చేస్తున్న పని. రైతు ఆవును పెంచాలి అనుకుంటే నేను చెప్పిన సౌకర్యం ఉంటే తప్పించి మంచి గడ్డి, మంచి నీరు, మంచి ఆహారం అది ఉండే చోటు సాధ్యమైనంత వరకు ప్రకృతికి అనుకూలంగా ఉంటే తప్పించి పశువులు పెంచడం ప్రయత్నం చేయడం అనేది అంత మంచి విధానం కాదేమో. ఒకసారి రైతు చూసుకుని ఆ వనరులు ఉన్న వాళ్ళే పశువులను పెంచడం మంచిది.
కాలంలో చాలామంది రైతులు ఏమంటే ఆంబోతును చూస్తాను మంచి గిత్తుంటే చెప్పండి అంటారు. చాలామంది రైతులకి తెలియని విషయం ఏంటంటే లావుగా, ఎత్తుగా, తెల్లగా, బొద్దుగా ఉంటే అది ఒంగోలు అనుకుంటారు. అది చాలా పొరపాటు. ఒంగోలు జాతికి నిర్దిష్టమైన లక్షణాలు ఉంటాయి. తెలిసిన రైతులను అడిగితే ఈ లక్షణాలు చెప్తారు. కాబట్టి అలాంటి పశువుని ఎంపిక చేసుకుని అది పాడిగల తల్లి నుంచి పుట్టిందై ఉండి నేను చెప్పిన ఈ లక్షణాలు ఏది సరిపడా పొడుగున్న సేరు, సరిపడా పొడుగున్న వృషణాలు, పొడుగు కొరస కాకుండా ఉండాలి, దాని మీద మచ్చలు లేకోకుండా ఉండాలి, అలాగే వెడల్పాటి ముదురు కలిగి ఉండాలి, కళ్ళు సరిపడా సైజులో సరిపడా స్థానంలో ఉండాలి, ముట్టి కొరసగా ఉండాలి, నాసికారంధ్రాలు పెద్దగా ఉండాలి, కొమ్ములు పెడసగట్టి పగుళ్ళు ఉండకోకుండా నిలబడిన కొమ్ములతో ఉండి సాధు స్వభావం కలిగి అచ్చుపోసినప్పుడు దారిముట వదిలిపెడతారు. కాబట్టి అందరిని పొడిసే గుణం లేకోకుండా ఎవరినైనా ఆదరించే గుణం కలిగిన పశువుని ఎంపిక చేసుకుని అలాంటి పశువుని అచ్చుపోసుకున్నప్పుడు అది ఏదైనా పశువులతో దాటించుకున్నప్పుడు ఆడ పశువుని మంచి దూడలు పడితే పాడే అవకాశం పెరుగుద్ది. తాతల నుంచి ఆశించినంత పాల దిగుబడి అంటే నాయనమ్మల నుంచి ఆశించినంత పాల దిగుబడి వాటి నుంచి రాదు. తండ్రి తాలూకు తల్లి నుంచి వచ్చినంత పాల దిగుబడి వీటి తాలూకు పెరగాలంటే 4 తరాల తర్వాత పెరగటం మొదలు పెడుద్ది. 5-6 తరాలకి ఏదైతే ఆశించామో ఆ దిగుబడి లక్షణాలు మనకి ఉన్న వాటిల్లో మంచి ఆడ పశువుని ఎంపిక చేసుకోవాలి. దానికి మేనర్కం లేని మళ్ళీ అలాంటి 6 తరాల్లో అటు ఇటు సంబంధం లేని ఇన్బ్రీడింగ్ జరగకోకుండా చూసుకుంటా ఉండి చేయించుకోవాలి. అలాగే పాడిసార్లు పెంచుకునే దశలో పెద్ద పెద్ద పరిశోధనా స్థానాల్లోనే పుట్టే దూడలు కొన్ని అవలక్షణాలు కలిగి ఉంటాయి. వాటన్నిటిని ఏరేసిన తర్వాతే అక్కడి నుంచి జాతిని ఎంపిక చేసుకుని వాళ్ళు మనకి శమనిస్తారు. అయినా కూడా మనం ఇక్కడ దేశవాళీ ఆవులకు చేసే పరిస్థితుల్లో ఆ శమను కూడా వాటికి పుట్టిన దూడల్లో కూడా ఆ శమను ఉపయోగించి పుట్టిన దూడల్లో కూడా కొన్ని అవలక్షణాలు ఉంటాయి. వాటిని ఏరువేసుకుంటా జాతిని అభివృద్ధి చేయాలనుకున్నప్పుడు పాడిసార కలిగిన ఆడదూడల నుంచి మంచి శమను ఉపయోగించడం వల్ల నేను ఇక్కడ ఉన్న పశువుల్లో ఈ రకంగా చేయగలిగాను. ఆడ పశువు లక్షణాలు మంచి శరీర సౌష్ఠవం ఉండి చక్కటి తెలుపుతో ఉండి ఒంగోలు పశువు అయితే సరిపడా నడకతో ఉండి చూపులు చక్కగా చురుకుగా ఉండి తన్య గుణం లేకోకుండా మనతో పాటు అణకువగా ప్రవర్తించే పశువుని ఎంపిక చేసుకోవాలి. ఇలా ఉన్న పశువు వెనక వైపు నుంచి చూస్తే త్రికోణాకారంలో ఉండేటట్టు, గాలిలోంచి చూసినా సరే వెనక వైపుకు త్రికోణాకారంలో ఉండేటట్టు మరుగుల భాగం, పక్క నుంచి చూసినా సరే త్రికోణాకారంలో ఉండే పశువుని ఎంపిక చేసుకోవాలి. ఆడ పశువు పొదుగు చక్కగా అంటినట్టు, మరీ అంటుకుపోయినట్టు లేదు మరీ వేళ్లాడినట్టు కాకుండా 4 రొమ్ములు సరిపడా మరీ పొడుగు మరీ కొరత కాకుండా సరిపడా పొడుగుతో ఉండి పాలు తీసేటప్పుడు చేతికి అమరేంత పొడుగుండి ఉండేటట్టు మనం ఎంపిక చేసుకోవాలి. 4 చన్నులు కూడా సమాన దూరాల్లో ఉండాలి. కొన్నిటికి కొన్ని ముందు రొమ్ములు కొరసగా వెనక రొమ్ములు పొడుగ్గా లేదంటే ఒక పక్క పొడుగ్గా ఒక పక్క కొరసగా ఉన్నటిని పాల దిగుబడి ఇచ్చినప్పటికీ కూడా సాధ్యమైనంత వరకు సమానంగా ఉండే పశువులను ఎంపిక చేసుకోవాలి. అలాగే ఆడ పశువు కాళ్ళు పాలు తీసేటప్పుడు బాగా కాలుబారి అయితే తంతే చాలా ఇబ్బంది పడతాం. సరిపడా కాలు ఉండాలి. కాలు డెక్కిలు గుర్రపు డెక్కి వలె అంటే ఏనుగు పాదంలాగా కాకుండా లేకపోతే చేటలాగా కాకుండా నిలబడి ఉండేటట్టు పశువుని ఎంపిక చేసుకోవాలి. దానివల్ల దానికి పుట్టే మగ పశువు ఎక్కువ కాలం ఎక్కువ దూరం నడవటానికి ఇది కారణమైంది. ఇది ఆడ పశువు ఎంపిక. అలాగే నాసికా రంధ్రాలు సాధ్యమైనంత పెద్దవిగా, కళ్ళు చక్కగా సరిపడా కళ్ళుండి మరీ పెద్దవి మరీ చిన్నవి కాకుండా ఉండేటట్టు, నుదురు విశాలంగా ఉండాలి. దాని కొమ్ములు కూడా చక్కటి కొమ్ములు కలిగి ఉంటాయి ఒంగోలు జాతిలో. అలాగే కొన్ని ఒంగోలు జాతి పశువులు రింగుతల కలిగి వలయాకారంలో అలా ఉన్న పశువులు కూడా పాడిగలిగినవి అయి ఉంటాయి. అవి రైతు వారీగా వాళ్ళు ఎంపిక చేసుకున్న విధానంలో అవి ఏర్పడతాయి. కాబట్టి రైతులు వారికి నచ్చిన పశువుని ఇవన్నీ కూడా దృష్టిలో పెట్టుకోవాలి. అదే మగ పశువు అయితే బలిష్టమైన శరీరం, ముందు భాగం ఎక్కువ వెనక భాగం తక్కువ, చక్కటి సేరు, అలాగే వేళ్లాడే సేరు కాకోకుండా వేళ్లాడే వృషణాలు కాకోకుండా సరిపడా వృషణాలు కలిగి సరిపడా సేరు కలిగి అంటుబొడ్డు కలిగి మరీ జారుబొడ్డు కాకోకుండా ఉండాలి. అదే ఆడ పశువుల్లో అయితే బొడ్డు నుంచి పొదుగు వరకు కొద్దిపాటి శరీరం నేలకు ఆని కొద్దిపాటి శరీరం బొడ్డు నుంచి పొదుగు వరకు వేళ్లాడినట్టు ఉంటుంది. అది ఆడ పశువుల్లో అది చక్కటి లక్షణం. అలా ఉన్న పశువులు పెద్ద అయిన తర్వాత దూడలు పాలిస్తాయని రైతులు కొంతమంది అభిప్రాయం. అలా నిర్దిష్టమైన లక్షణాలు ఉన్న పశువులను ఎంపిక చేసుకోవాలి. పశువు, పత్ని, పిల్లలు, ఇల్లు, వాకిలి అంతా రుణానుబంధం. ఏదో రుణం చేత
మనం ఇవన్నీ చేస్తూ ఉంటాం. రుణం తీరిపోయిన తర్వాత వేటి దారిన వెళ్ళిపోతూ ఉంటాయి. అలాగే పశువులు కూడా, అందులో ముఖ్యంగా ఆవులతో మనం అనుకున్నప్పుడు ఈ మాట వర్తిస్తుంది. మన రుణం తీరిపోయిన తర్వాత, రుణం ఉన్నప్పుడు ఆవు వస్తుంది, రుణం తీరిపోయిన తర్వాత వెళ్ళిపోద్ది. అందుకని మీరు ఈ వృత్తిలో ఉన్నారుగా, ఎందుకు తీసేశారు, లేకపోతే ఎందుకు ఇచ్చేసారంటే ఇక్కడ కుదరదు. ఎందుకంటే మనం ఇప్పుడు చెప్పుకున్న మాట ప్రకారం ఆవును పెంచాలి అనుకుంటే అన్ని సౌకర్యాలు ఉండి కొంతకాలం దీన్ని మనం కొనసాగించగలం. మనం జాతిని అభివృద్ధి చేస్తే ఇది మన రాష్ట్రానికి, దేశానికి ఒక స్థిరమైన ఆస్తిగా ఉంటుంది అన్న దృష్టిలో పెట్టుకుని మంచి జాతిని ఎంపిక చేసుకోవాలని చెప్పి తెలియజేస్తున్నాను.